హాయ్ ఫ్రెండ్స్, ఈరోజు నేను నాకు యూజ్ అయిన ఒక చిన్న రెమెడీని మీతో షేర్ చేసుకుంటున్నానండి. అదేమిటంటే చిన్నపిల్లల్లో దగ్గు జలుబు ఉండి చాలా సఫర్ అవుతుంటారు కదా. సో ఈ రెమెడీని ఒకసారి మీరు కూడా ట్రై చేయండి. మీకు యూజ్ అయిందో లేదో నాకు కామెంట్ చేయండి. అదేమిటంటే చిన్న కర్పూరం బిళ్ళలో కొద్దిగా కొబ్బరి నూనె వేసుకుని బాగా మిక్స్ చేసి 3 తమలపాకుల మీద ఆయిల్ని అప్లై చేయాలి. తర్వాత బేబీ విక్స్ ఉంటుంది కదా, బేబీ విక్స్ తీసుకుని దాన్ని కూడా ఆకులపై రాసి అట్ల పెనం మీద కొద్దిగా లైట్ హీట్ చేయాలండి. ఆకులపై ఆయిల్ మరుగుతున్నట్టు కనిపిస్తుంది. సో అప్పుడు స్టవ్ ఆఫ్ చేసి గోరువెచ్చగా అయిన తర్వాత బేబీ తలపై, చెస్ట్ మీద, అలాగే వెనకాల వీపు మీద పెట్టి తలని క్యాప్తో కవర్ చేయాలండి. ఎందుకంటే బేబీ కదులుతున్నప్పుడు అది ఊడిపోతుంది కదా. సో అందుకని బేబీ పడుకున్నప్పుడు ఇలా చేస్తే చాలా యూజ్ అవుతుంది. ఈ వీడియో మీకు నచ్చితే లైక్